హాయ్ గైస్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారో కింద కమెంట్ సెక్షన్లో చెప్పండి. అండ్ ఇప్పుడు ఈ వ్లాగ్ ఏంటనుకుంటున్నారా? ఏంటంటే దివాళీ వీకెండ్లో నేను ఏం చేశాను, అండ్ సాటర్డే ఏం చేసాము, సండే ఏం చేసాము, అవన్నీ ఇందులో ఉంటాయన్నమాట. అలాగని లక్కీగా ఈసారి దివాళీ సాటర్డే వచ్చింది. సో దివాళీ వీకెండ్ చూసేద్దామా, ఎలా చేసుకున్నాము అవన్నీ చూద్దాం. ఓకేనా? హాయ్, హ్యాపీ దివాళీ గైస్. చూడండి, ఇవాళ మా ఫ్రెండ్స్ కూడా వచ్చారు. హ్యాపీ దివాళీ. హాయ్ ప్రీతి. హ్యాపీ దివాళీ. ఎంట్రన్స్లో ఇలా డెకరేట్ చేసామన్నమాట. అది ప్రీతి గారు. అండ్ ఇలా డెకరేట్ చేసాము, ఇలా కర్టెన్స్కి. నాకు ఎందుకు సడన్గా ఐడియా వచ్చిందనమాట. ఇవి మొత్తం పిన్స్తో పెట్టేసి ఇలా హ్యాంగ్ చేశాను. అక్కడ కొంచెం మెస్సీగా ఉంది, ఏమనుకోవద్దు. అండ్ బుద్ధుడి దగ్గర ఇలా ప్లెజెంట్గా ఉంటుంది కదా అనేసి చాలా లైట్స్ పెట్టాను. అండ్ సెంటర్ టేబుల్లో కూడా ఇలా జస్ట్ కొన్ని లైట్స్ పెట్టాము. అండ్ ఇల్లు మొత్తం కూడా చాలా లైట్స్ పెట్టాను అనమాట. సో దివాళీ అంటేనే లైట్స్ కదా, సో అదనమాట. అండ్ అక్కడ మాకు వచ్చిన గిఫ్ట్స్ అనమాట అవి. అండ్ ఇదంతా ఇవాళ వండిన దివాళీ స్పెషల్ ఫుడ్ అనమాట. సో ఇది దివాళీ డెకరేషన్. ఇక్కడ దేవుడి దగ్గర ఇవన్నీ అనమాట. పూజ చేసాము ఇప్పుడే, మళ్ళీ ఈవినింగ్ పూజ. అండ్ అక్కడ ఆదిత్య, అరుణ్, చందు వీళ్ళందరూ అక్కడ. నాకు ఎందుకు గరాజ్లో కూడా ఏదైనా ముగ్గు పెట్టి దాని మీద లైట్స్ అవన్నీ వేద్దాం అనుకుంటున్నాను అనమాట. సో అలా చేశాను. సో దానికి ఆదిత్య వెలిగిస్తూ ఉన్నారు. సో ఇక్కడ వీళ్ళిద్దరు కూడా మీకు విష్ చేస్తారు, హాయ్ హాయ్ అనేసి. సో ఇదనమాట. అండ్ ఇవన్నీ వెలిగించాక మేము క్రాకర్స్ కాల్చాము. ఆ క్రాకర్స్ కాల్చేటప్పుడు కొంచెం సర్ప్రైజ్గా ఉంటుంది, హ్యాపీగా ఉంటుంది అని చెప్పేసి డ్యాన్స్ కూడా చేసామన్నమాట. అండ్ ఇంటి మొత్తం నేను ఇలా ముగ్గు కూడా పెట్టానండి. ఎందుకో నాకు అలా పెట్టాలనిపించింది అనమాట. ఇల్లు మొత్తం ముగ్గు పెట్టాను. అండ్ మళ్ళీ ఇంకొకసారి లోపలికి ఎలా ఉంటుందని చూపిస్తున్నాను అనమాట మీకు. ఇదన్నమాట. దివాళీ తర్వాత నెక్స్ట్ డే రోజు మేము బీచ్కి వెళ్తున్నాం. మీరు కూడా నాతో పాటు బీచ్కి వస్తారా? నేను చూపిస్తాను బీచ్ మీకు. ఈ కార్లో ఏం పాట పాడుతుంది అంటున్నారా? ఈ పాత పాటలు అంటే మాకు బాగా ఇష్టం అండి. అన్ని పాత పాటలు పెడతారు. ఇంకా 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 అసలు ఎన్నంటే అన్ని పాత పాటలు చూస్తూనే ఉంటాం, పాడుతూనే ఉంటాం అనమాట. మీకు కూడా అలా ఇష్టమా? కొత్త పాటలు కూడా నాకు ఇష్టమే. కాకపోతే కొత్త పాటలు ఏంటంటే కొంచెం ఇప్పుడు పెట్టేస్తాము, తర్వాత మళ్ళీ కొంచెంసేపు అంతా బోర్ కొట్టేసేసి నేను 90s సాంగ్స్కి వెళ్ళిపోతాను అనమాట. 90s 80s సాంగ్స్. సో మీకు కూడా అలాంటిది ఉంటే కనుక చెప్పండి. నేను ఇప్పుడు మీకు ఆస్ట్రేలియాలో మెల్బోర్న్లో ఒక బీచ్కి తీసుకెళ్తున్నాను. ఇవాళ వెదర్ చాలా బాగుంది. ఆ వెదర్లో ఎలా ఉంటుందో అని చూపిస్తాను. వీళ్ళిద్దరు మీతో మాట్లాడుతుంటే చూడండి, వాళ్ళిద్దరు మాట్లాడుకుంటున్నారు కానీ వాళ్ళని డిస్టర్బ్ చేయలేను కదా. సో అందుకని నేను మీతో మాట్లాడుతున్నాను అనమాట. సో ఇంకా చూద్దామా, బీచ్ అంతా చూద్దామా. వెదర్ అయితే సూపర్ ఉంది. చాలా రోజుల తర్వాత బీచ్కి వెళ్తున్నాను కదండి, అందుకే ఆ ఎక్సైట్మెంట్లో అంత ఫాస్ట్గా మాట్లాడేసాను అనమాట. సో ఏమనుకోవద్దు. అండ్ అది కూడా ఒక వెరైటీగా ఉంటుంది కదా అని అలా టక మాట్లాడేశాను. బట్ స్టిల్ ఓకే. ఇదనమాట మేము వెళ్ళిన బీచ్. ఇది సెయింట్ కిల్డా బీచ్ అంటారు. ఇది సిటీకి దగ్గర ఉండే బీచ్ అనమాట. ఫస్ట్ వెళ్ళాలనుకుంటే దీనికి వెళ్ళొచ్చు, చాలా బాగుంటుంది. చుట్టూ సిటీ కనపడుతూ మనకి బీచ్ లాగా ఉంటుందన్నమాట. ఇక్కడ అంత పెద్దగా అయితే వేవ్స్ ఏమి రావు. సో ఇలా ఉంటుంది, చాలా బాగుంటుంది అనమాట. అండ్ అక్కడక్కడ రాక్స్ ఉంటాయి. శాండ్ కూడా వైట్ శాండ్ లాగా ఉంటుందన్నమాట. కొంచెం మనం టైం పాస్ చేయొచ్చు. ఇక్కడ చాలా ట్రాక్స్ ఉంటాయన్నమాట. సైక్లింగ్ ట్రాక్ ఉంటుంది, కొంతమంది స్కేటింగ్ చేస్తూ ఉంటారు. అవన్నీ కూడా మీకు చూపిస్తాను ఇప్పుడు.
బీచ్ సైడ్ ఉండే హౌసెస్ అన్నమాట. అండ్ ఇటు చూసారంటే ఇది ఒక డాక్ అనమాట. ఇక్కడ అన్ని బోట్స్ ఉంటాయి కదా, అవన్నీ అక్కడ పార్క్ చేసుకుంటారు. సో ఇది నాకు తెలిసి ఒక బోట్ డాక్ అనుకుంటా. సో నాకు కూడా సరిగ్గా తెలియదు, కానీ మీకు చూపిస్తే బాగుంటుంది కదా అని చూపిస్తున్నాను అనమాట ఇవన్నీ. మన ఫ్రెండ్స్తో బాగా ప్లాన్ చేసుకొని ఇక్కడికి వచ్చి మనము హ్యాపీగా ఇక్కడ ఈ బీచ్ సైడ్ టైం బాగా స్పెండ్ చేయొచ్చు అనమాట. ఏదైనా వండుకొని వచ్చేసి ఇక్కడ మనం వాటర్లో ఆడుకొని తర్వాత తినేసేసి హ్యాపీగా ఎంజాయ్ చేయొచ్చు అనమాట. ఇక్కడ బార్బిక్యూ సెక్షన్స్ అన్నీ ఉంటాయన్నమాట. ఎంత బీచ్కి వెళ్ళినా ఇక్కడ మాత్రం మాస్క్ అయితే కంపల్సరీ అండి. ఈ చల్లటి గాలి, ఆ వేవ్స్ చూస్తూ కొంతసేపు అలా టైంపాస్ చేసామండి. చాలా రోజుల నుంచి ఇంట్లోనే ఉంటున్నాం కదా, సో ఇలా ఒకరోజు కొంచెం బీచ్కి వెళ్తే బాగుంటుందని అనిపించింది అనమాట. ఇలా బీచ్కి వెళ్ళామన్నమాట. అది కూడా దివాళీ అయిపోయిన నెక్స్ట్ డే కొంచెం ఇలా బీచ్కి వెళ్ళి చాలా హ్యాపీ అనిపించింది అనమాట. అండ్ ఈ బీచ్ నుంచి అయిపోయిన తర్వాత జస్ట్ ఏదో కొంచెం షాపింగ్ ఉందని చెప్పేసి ఇటు సిటీకి వచ్చామని సిటీ దగ్గర ఉన్న ఒక షాపింగ్ మాల్కి వెళ్ళామన్నమాట. అండ్ అది కూడా ఒక చిన్న క్లిప్ చూపిస్తాను మీకు లాస్ట్లో. అండ్ స్టే ట్యూన్, లాస్ట్లో ఈసారి బ్లూపర్ కూడా పెట్టాను. ఆ బ్లూపర్ చూడండి, చాలా బాగుంటుంది. అండ్ ఇలాంటి వీడియోస్ మీకు నచ్చితే కనుక ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్ ప్లీజ్. హలో గైస్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు? కింద కామెంట్ సెక్షన్లో చెప్పండి. ఓకే, ఎలా ఉన్నారు? చూడండి, దిస్ ఈస్ మై హౌస్. సే హాయ్. హాయ్ గైస్, హాయ్ గైస్. నేను యూట్యూబ్ ఫేమస్ అయిపోయాను.